이게 무슨 실탄 휴대가 된 것도 아니고 병력들이 많이 출동한 것도 아니고 사실은 우리가 머릿속에 그렸던 계엄이라고 생각해 보면 거의 그냥 애들 소꿉놀이 수준의 어떤 계엄 행태가 몇 시간 동안 있었잖아요, 보면. 물론 이제 그것도 위헌 위법이고 당연히 헌정질서 파괴 행위에 해당하는 것은 분명하지만 이제 그럼에도 불구하고 그 상황을 지금 아마 이재명 대표가 굉장히 과장해서 이게 무슨 피바다 뭐 이렇게 얘기하시는 것은 아마 본인에게 전체적으로 전국을 좀 유리하게 끌고 가기 위해서 자기 편 지지자들의 어떤 마음속에 감정의 불을 지르기 위해서 이런 운동을 하시는 거 아닌가 싶어요.